তুমরা বুঝছো গাঙ্গেদি ভাসি আইছি। না, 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 আমার ভাইরে লই আইছি। তফুর আলী গুন্ডারে লই আইছি, আমার ভাই। আমার ভয়ে আঁস মুরুগে এক ঘাটো পানি খায়। দূর হ ভাই, তুমি ছোট কথা কও কেনে, তুমারে কইছি বড় বড় কথা কইতা। তুমি আঁস মুরগির নাম কও কেনে? তুমি কইতা বাঘে বইসে এক ঘাটে পানি খায়। ওই, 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 ওই। আমারে দেখলে ডরাইয়া বাঘে বইসে এক ঘাটে পানি খায়। ইখান ভুলি গেছলাম। ওই, আমারে দেখলে তো বাঘে বইসে ঠিকউ এক ঘাটে পানি খায়, ঠিক না নি? আমার ভাই অইলো ই দেশর মাঝে নাম করা ডাকাইত। ওই, ওই, আমার বইনে হাছা কথাউ কইছে। আমরা অইলাম নাম করা ডাকাইত। আমরা ডাকাইতর বংশ। প্রাচীন কাল থাকি আমরা ডাকাতি করি আইরাম। এই ডাকাইত, এই, হুন, আমি অইলাম গিয়া তফুর আলী গুন্ডা। আমারে ইতা ভয় দেখাইস না কইলাম। এরে হুন, তুইও আমারে ডর দেখাইস না। আমার ভাই একজন ডরাইতা, ডাকাইতি তো ভালা অনে নি। আমার বইনে ঠিকউ কইছে, তোর বইনরে সামলাইলাইস। যদি তোর বইনে কুনু অন্যায় করবো, আমি কুনু ছাড় দিতাম নায়। আমিও তোরে কইরাম, তোর বইনে যদি আমার বইনর লগে কুনু ধরনর বেয়াদবি করবো, তাইলে দেখবে আমি রক্ত কাটিয়া মাংস বার করমু। ও ভাইসাব, হ্যাঁ? রক্ত কাটতা না, মাংস কাটিয়া রক্ত বার করতা। ওই, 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 মাংস কাটিয়া রক্ত। আয়, আয়, দেখি তুই আমার বইনরে কিতা করতে পারস। দেখ, দেখ, আমারে ডাকে বে, আমারে ডাকে। দেখো নি, দেখো নি। হুনলে নি, আমারে ডাকে। হ্যাঁ? দেখো নি। Sir, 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 sir. আমার লগে। আরে, এ বুলে গুন্ডা, আচ্ছা, আচ্ছা, এ বুলে গুন্ডা। এ গুন্ডা আমি কিতা? আরে, জানি মারি ফালাইতাম আমি আজকে। ভাই, ভাই, ও ভাই, এনো আমার কথাটা হুনো, একটা কথা হুনো। এই, তুই অখন আমারে ইবায় টানিয়া লইয়া আইলে কেনে? দেখলে নে অখন তারে আমি কিতা করি? ভাই, একটু ঠান্ডা হও, বুঝছো নি? তাইরে বার করতে অইলে কৌশলে, তাইরে বুদ্ধি করিয়া বার করা লাগবো। ওই রে বইন রে, ইখান ঠিক কইছত। তাইরে বার করতে অইলে কাটা দিয়া কাটা খুলতে অইবো। এর লাগি তো কইরাম, তুমি মাথাটা ঠান্ডা রাখো। সবখানো গুন্ডামি করি খাটে না, বুঝছো নি? বুদ্ধি কৌশলে তাইরে বিদায় করা লাগবো। বইন, তুই ঠিকউ কইছত। আমি ই ঘর থাকি ডাকাইতর বইনরে বার করিয়া তোর আগর সংসার ঠিকউ ফিরাইয়া দিমু। হয় রে ভাই, আমার আগর সোনার সংসারটা ফিরাইয়া দেও। বইন, তোর সোনার সংসার তো ফিরাইয়াউ দিমু। আর কালনাগিনীরে ই ঘর থাকি বার করি দিয়া, অউ যে টেকই মিয়া আছে, তারে বালাইল্লায় নাট টাইট করি দেওয়া লাগবো। ওরে ভাই, ঠিকউ আছে। অত সময় ধরি বারে উবা করাই রাখিস, আইও চা এক ফুটি খাওয়াই, ভাত। যাইমু তো ঘরো, অউ টেকই একু গেল কই? ও তো কুনবায় গেছে বার অইয়া। ঠিক। ইতারে ভাই, জাগার মতো যাওয়ার মতো নাই। আমি অউ গুন্ডা করে দেখিয়া দিমু নে। ও চাচা, ও চাচা, না হারাই। হ্যাঁ? কেনে গো মাই, কুনতা কইতায় নি? কইতো কিতা, তুমারে ওয়ার্নিং দিতাম। তুমার বাড়িত কিতা কিতা আছে কও, আমি ফাঁকি ডাকাইত। বুঝলাম না, তুই ফাঁকি ডাকাইত না ঠাকি ডাকাইত, ইতা দিয়া আমি কিতা করতাম? তুই ফাঁকি ডাকাতি কর আর ঠাকি মাছ ডাকাতি কর, এর লাগি আমার করার আছে কিতা? আমার বাড়ি কিতা আছে কি না আছে, ইখান দি তুই করবে কিতা? কছ চাইন, পারবে নি ডাকাতি করতে? ও মুরব্বি, সম্মান দিয়া মাতাইন, আমি জনপ্রিয় ডাকাইত, আমার লগে তিরিং বিরিং করবা না। ও আমার জনপ্রিয় ডাকাইত রে, ধরমু শাসিত আর মারমু লাড়িত, আর টাকি মাছর লাখান ছাটিয়া আইয়া মরবায়, উঙ্গা গুলাম কুনানো। চাচা, চাচা, গুসা করবা না, ও ভাই, কার লগে মাতো? তাইন আমরার গাঁওর বড় মুরব্বি। ওই, ওই, অখানতা কানে দি হারাইয়া দেও গুলামর, কার লগে কিতা মাতে টের পার না। হে, আচ্ছা, তাইন তুমার কিওর লয় ভাই? কিতা মাতো বা? আমার আপন মার পেটর আপন বইন বা। আপন মার পেটর আপন বইন বুঝলাম। তো তান বাড়ি কেনে আইছো, ডাকাতি করতায় নি? না বা, টেকই মিয়ারে আইছি ফিটতাম। টেকই মিয়ারে ফিটতায় কেনে? ফিটতা না তে কিতা করতা? আমারে বিয়া করলা, তাইন বিয়া করছইন না কইয়া। বাইতে দেখি বউ আরোগু। হ্যাঁ? হাছানি। টেকি আগে বিয়া করছে, তার বউ বুড়া অইয়া হারলো। আর বুঝিন তুমারে কইছে বিয়া করছে না, দেখো কত বড় বেইমান। বেইমানি মাতিয়া তুমারে বিয়া করছে। আচ্ছা, যখন আইয়া দেখিলিছো তার বউ আরোগু ঘরো, হি সময় গেলায় কি না খানি থাকলায় কিতার লাগি? যাইতাম যে আছলাম, পাও ধরি আছে। অন চিন্তা করলাম, ও মা বাপ যখন ছাড়িয়াউ আইছি, তে থাকি যাই আর সংসারটা করি। চাচা, কত করি কইছি আমার বইনরে, গেছে না। থাকি গেছে, তে মায়া করতে নায় নি তুই? যেটা অইবার অই গেছে, ই বিষয়ে আমি পাই তারে, পাইলে বুঝাইমু নে, মায়া করবো নে। আচ্ছা চাচা, আপনে বিষয়টা একটু দেখিয়া দেইন যেন। আচ্ছা, যাও, দেখো। আয় গো বইন, আয়। আয়। এই, আমার অইলো কি এখন? তুই যে হেঙ্গা করছত, হে, বুঝলে নি? হেঙ্গা যে করছত, অউ হেঙ্গার বেটির লগ ছাড়িয়া অখন আমার বইনরে লইয়া তুই লগে থাকতে অইবে। আমার এক দফা এক দাবি, হি বেটি বিদায় দিতে, আমার বইনরে লইয়া সংসার করতে। ভাই, যা অইবার অই গেছে রে ভাই। ভাই, যাও, যাও। আমার এখান কথা হুনো রে ভাই। যা, বাড়ি মারি কল্লা ফাটাই ফালাইলাম তোর লাগি। ভাই, যা অইবার অই গেছে রে ভাই, এখন কিলা সুন্দরভাবে দুই বেটি রাখা যায় রে ভাই, ওলা এটা। না, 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 দুই বেটি না। আর তোরে মাফ নাই, বুঝছস নি? না অইলে ও বেটি ছাড়বে, না অইলে আমারে একলা লইয়া খাওয়াইতে অইবে, না অইলে আমার ভাইরে আনছি, তোরে মারি ফালাই দিমু। এরে হুনো, তুমি তো অইলায় আমার পয়লা বউ, তুমার লগে দীর্ঘদিন থাকি সংসার কররাম, তুমি অত বড় একজন গুন্ডা লই আইছো আমারে মারার লাগি। হেই টেকই মিয়া, তুই গুন্ডা কারে কইলে? গুন্ডা কারে কইলে? এই, ই এলাকার মানষে গুন্ডা হিসাবে তফুর আলীরে একটা সম্মানে মাতে। জি, জি, জি ভাই, আমার ভুল অই গেছে, আল্লার ওয়াস্তে মাফ করা যায় না নি ভাই? জি, জি, জি ভাই, জি ভাই। কুনু জি অয় নাই। আমার এক দফা এক দাবি, তুই ই বেটি হেঙ্গার বেটি ছাড়তে অইবে, আমার বইন। এই, এই, কিগুরে আমার বইনর জামাইরে বানছে ইনো? এই, কিগু মারাস কিতা বে? এই, কিগু মারাস কিতা? এই গুন্ডা আনছে, গুন্ডা, গুন্ডা। দেখরায় নি কি অবস্থা? আমার জামাইরে কত টাইট করি বানছইন তারা। তুমি বুঝছো তো রে গো বইন আমার দুখ কান্তা। এ বেটি, এই, বান খুলবে না আমার জামাই। এ বেটি, এই। এই, খুল চাই বান, খুল, এই, খুলিয়া দে। খালি খুলিয়া, চুপ। খুলিয়া দেখছেন খালি। এই, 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 আগুয়া, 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 আগুয়া। এই, আগুয়া, আগুয়া, আগুয়া। ও ভাই, আমার জামাই। এই, তুই কুনু চিন্তা করিস না, আমি ফাঁকি ডাকাইত বে। দেখি তোকে তফুর আলী গুন্ডায় আমার বইনর জামাইর উপরে খালি আত তুলুক। না রে বা ভাই, ওই তো আমার জামাইরে তারা দৌড়াইরো, ওই দেখরায় নি। মুরব্বি সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুরব্বি সাব, কুনু মানুষ দেখলা নি ইবা দৌড়িয়া যাইতে? ও মানুষগু কে? আমার জামাই টেকই মিয়া, ওবায় গেছে নি? হে? জামাই টেকই মিয়া, দেখো নি বা, কিলান মাথা রে। এই বেটি, জামাইরে অলাখান দৌড়াইন নি? আচ্ছা, আপনে কে? আপনারে তো চিনলাম না। আমার ভাই আর কি। মুরব্বি সাব, আমারে আপনে চিনরা না নি? আমি 10 পরগনার মাঝে বিচারি এবং তফুর আলী গুন্ডা সকলে আমারে ডরায়। সমস্যা অইলো গি খালি ও টেকই আমারে ডরাইলো না। চিনলো না আমার ভাইরে, চিনবো অখন আমার ভাইরে। আচ্ছা নি, আচ্ছা, তো চিনিয়া করতোটা কিতা? আর তুমি তাইন দৌড়াইরায় কেনে, একটু খুলিয়া কইবায় নি? মুরব্বি সাব, তে হুনউক্কা, পয়লা আমার বইনগুরে বিয়া করলো, বিয়া করার বাদে হে কই থাকি তুকাইয়া কেনে রাস্তার বেটিগুরে আইনা করলো হেঙ্গা, হেঙ্গা তাও করলো আমার বইনর অনুমতি ছাড়া। অখন আমার বইনর অনুমতি ছাড়া হে বিয়া করলো, করার বাদে আমার বইনরে একজারা মায়াও করে না, করে খালি অউ হেঙ্গার বেটিরে মায়া। খানি, কাপড়, তেল, সাবান কুন্তা আইনা দেয় না, এমনকি একজারা পাউডারও আইনা দেয় না, গরমর সময় তো শরীলো কানো তো। বালা কথা, হুকুম ছাড়া করিলিছস, বেটিও মাইনা নিছে কি সংসারও করিলার। তে আচ্ছা, দুইওজনরে সমান অধিকার দে। অউ এর লাগিন আচ্ছা বুঝলাম, হে বালা অন্যায় এগু করিলিছে। তুমি পরার গাঁওর বেটা আইয়া দৌড়াইতায় কেনে, আমরা ময় মুরব্বি কিতা মরি গেছি নি? আপনারা বাইচ্চা থাকলা কই? আমি দুয়ারে দুয়ারে ঘুররাম, অউ বেটি এগু বিয়া করছে করিয়া। আপনারা দেখরা নি, আমার ভাইরে আনতাম না, তে কারে আনতাম? মুরব্বি সাব, ঠিকউ কইছে আমার বইনে। আপনারা কিতা করলা? অতদিন ধরি আমার বইনে খাইয়া না খাইয়া মানুষর দুয়ারে দুয়ারে আটে, বিচার চার। আপনারা বিচার করতা পারলা না। আর ই এলাকার মাঝে পাওয়ার আলা তফুর আলী গুন্ডা, তফুর আলী গুন্ডা তো তান বইনর বিচার না করতা পারইন। তে আর ই তফুর আলী গুন্ডা বাঁচিয়া কিতা করতা? তে মরি যা। কিতা কইলে মুরব্বি সাব? তুক্কু, তুক্কু, কইছি তে মারিলাও। মারিলাও কইছি? ওই, ওই, মারিলাও। না, মারতাম নায় তারে। তারে ধরিয়া ফিটা দিয়া, বাটাম দিয়া, বালাইলা ঠিক করিয়া হউ বেটির লগ ছাড়াইয়া। আচ্ছা। ঠিক কইছো ভাই। আমার বইনরে লগ লাগাইয়া দিমু, যাতে আমার বইনরে কিয়ামত পর্যন্ত লইয়া আটি আটি আতো ধরিয়া বেহেস্তো লইয়া যাইতো পারে। অউ ব্যবস্থা করি। আলহামদুলিল্লাহ। আমার ভাইয়ে ঠিকউ কইছে। ওই, ওই, যে কাম করো, তারা তো এমন বাটে বান দিবা যে দুইজন লালে আটি আটি বেহেস্তো যাইতা। যাক গো, সামনে হয়তো ভাই। আমরার বেহেস্ত, আমরার দুজখ, আমরা তো কইরা করমু মুরব্বি সাব, বুঝছো নি? তুরাল বেশে বানাইলে তুমারে সাইড করিলাম, মানে, আয়, তাই বই, আয়, আয়। সাইড করিলাম না মুরব্বি। যাও, ইয়াল্লা, আল্লাহ, না জানি আমার কোন পুরুষে কোনানো কোন জবর কাম করছিলা। আল্লাহ, অত বড় এক গুন্ডার সামনে পড়ছিলাম, হারছিলাম নু মরিয়া। আল্লাহ গো।